了咱到甲這个經3.7.70，這個號碼啊，3.7.70，是佇這個 Pali Text Society 伊人翻譯英文的冊啊，伊人有編的冊叫做 The Book of the Gradual Sayings。有一擺，世尊蹛佇薩瓦提舍外，佇毗薩迦波斯的廟，了毗薩迦來揣世尊坐啦，拄好佇受戒的日，伊頂禮世尊了坐落一邊，了世尊共毗薩迦講：按怎毗薩迦？按怎你今日日頭來？毗薩迦應：今仔日我認八戒，世尊。了佛講：毗薩迦，有三款的八戒，啥物三款？有一有彼個顧牛的人的八戒，閣有彼個無穿衫無穿褲的修行者的八戒，佮有彼個聖人的八戒。了啥物毗薩迦是彼個顧牛的人的八戒？若是講毗薩迦，日頭落山的時，彼個顧牛的人還這个牛予伊的主人，了伊就想，今仔日這个牛佇啥物啥物位食草、啉水，明仔載呢伊人會佇啥物啥物位食草、啉水。像按呢款，有的受八戒的人就想，明仔載呢，我就會食啥物啥物款的食，了伊就規日想共這个，這个毗薩迦是彼個顧牛的人的八戒，這个顧牛的人的八戒無予伊趁大利益，毋是真正貴。啊，這邊講這个啊，佛講啊，這个我過喙過粒啊，講這個顧牛的人啊，日頭落山的時，伊還那個牛予伊主人啊。了伊想啦，今仔日我帶這个牛佗落佗落食啦，啉水啊，明仔載呢我就欲徙伊去別个位啊，啊，食草啉水啊。了有的人受八戒呢，伊過午伊無通食，無通食了啊，袂使食了啊，伊就想，哎呀，我今仔日袂使食這个，袂使食彼个，啊，無有可能伊想 Kentucky Chicken，抑是啥物啥物好料的啊。了伊想，哎呀，不要緊啦，明仔載啊，我無認八戒時，我就好有通食了啦，有通食這个，有通食彼个啦。啊，佛的意思是按呢款啦。你話你這邊啊，佛本會講講笑話啦，啊，了這个經閣講啊，了啥物毗薩迦是彼個無穿衫無穿褲啊，修行者的八戒。有一款的無穿衫無穿褲的修行者，共伊的徒弟講：朋友，望害東方邊1000只手內面的眾生，像按呢款對南方、西方佮北方，伊共慈悲對有的禽獸爾，無對別个。了受戒的日，伊共伊的徒弟講：當今偷你的衫較了，了講我放落較了物件，較了本無了。但是雖然按呢，伊的爸母閣認伊做囝，了伊閣認伊人做爸母。伊的囝佮某認伊做爹佮翁，了伊閣認伊人做囝佮某。伊的查某干、奴才佮工人，閣認伊做頭家，了伊閣認伊人做查某干、奴才佮工人，所以伊人共是無正。我講這个是那個講騙話呢？了過了，有一日，伊閣用拄轉伊的家伙，但是無人予伊拄轉，所以這个那個偷提物件按呢？這個毗薩迦是一个無穿衫無穿褲修行者的八戒，按呢款受八戒無趁大利益，無真正貴。啊，這邊還閣過歲過粒啊！這个看那個印度較久啊，毋是講佛，干焦干焦佛爾啦教人受八戒，這別个外道教的人本是有有這个受八戒，伊講伊人修是無無相無相幾粒。了佛是講這个無穿衫無穿褲的修行者，伊人講伊人受八戒的時呢，伊人就頭關關甲了了，伊講放下甲了物件啦。Tapi 佛講伊講放下甲了物件，tapi 伊就無正正放下啊。了，決定過了个日呢，伊閣用對對伊的家伙。佛講這个人佢無予伊對對啊，伊閣提對對伊的家伙來用。啊，佛講這个是騙話啦啊。所以佇這邊咱會看著啊，佛啊的意思啊，是講一个人正正講伊放下了啊，決定袂使閣提對對伊的家伙啦，就是講啊，看那個佛無贊成這个暫時出家啦。啊，佛會點聲啊，無這个暫時出家，當今日啦，人家講有暫暫時出家啦，tapi 啊，對佛的意思啊，啊，無啥物對啦，因為一個人出家了啊，家伙甲了放落了，無家伙了，了按怎伊閣有家伙，閣有啊啊鐳佇這个銀行啥物啊，伊做2禮拜，抑是一個月了，伊閣轉厝，按呢款伊就無正正啊出家啦，啊，所以佇佛的點聲無暫時出家。了這个經閣講啦，了蝦米 Visakha 是彼个聖人的八戒，啊，伊是用彼个正辦法洗彼个垃圾心。了按怎做呢？Visakha，彼个聖人地主想甲如來，就是講伊是世尊、阿羅漢、三藐三菩提、Vijja-carana sampanno 等等啊。了伊按呢想甲如來，伊的心就靜，歡喜浮起來，心的垃圾煞無去。啊，這邊閣解說幾粒啊。啊，佛講頭一个，你認八戒的日，你愛想甲咱的佛啊，啊阿羅阿阿羅漢、samma sambuddha 啦，想講伊按呢啊有道德的人，啊，這个解脫了的人，啥物啊？想伊就好啥物啊？了你心會靜啊，你心會靜啊，無亂啊，伊才會啊，伊的垃圾才會無啦。了佛閣講啊，閣有彼個聖人地主想甲法，就是講世尊教的法是真正好的，無依靠點聲等等。了伊按呢想甲法，伊的心就靜，歡喜浮起來，心的垃圾無去。閣有彼個聖人地主想甲正，Sangha，就是講世尊的僧團行好的路，行對的路等等。了伊按呢想甲正，Sangha，伊的心就靜，歡喜浮起來，心的垃圾煞無去。閣有彼個聖人地主想甲伊的戒無破無垃圾等等。了伊按呢想甲伊的戒，伊的心就靜，歡喜浮起來，心的垃圾煞無去。閣有彼個聖人地主想甲遮个天的人，四大金剛、33天的尪公等等，彼个彼个信心帶遮个尪公出世佇天頂的，我本有；彼个戒帶伊人出世佇天頂的，我本有；彼个佛理、彼个布施、彼个智慧，伊人有的，我本有。按呢想，伊的心就靜，歡喜浮起來，心的垃圾煞無去。了，彼个聖人地主啊，想歸是這个阿羅漢無殺生，無愛害眾生，伊人慈悲對甲了眾生。我今日佮今暝本無愛殺生，無愛害眾生，愛慈悲對甲了眾生。啊，我解說幾粒啊。頭先佛講，咱想啊，一個人認八戒的日啊，都愛想甲佛法正，想甲你的戒有清氣無？若是清氣，你就歡喜的心就浮起來啦。啊，了閣有你愛想啦，在天頂的人啊，按怎的人會出世佇天頂？因為伊人有戒，有布施，會曉佛理，啊，了行這个好的路。你本應該按呢款想啦，我也是誰，我也是有戒，我也是有布施，我會曉對佛理，聽佛理，行好的路。按呢款我本有資格，別个日我本啊有真正好的機會去去天頂啊！按呢款內心會歡喜啊！啊，了佛講，如果愛想頭一个戒，你禁是無愛殺生，了你愛想幾時才會阿羅漢無愛殺生，伊人禁這个戒幾時啦？所以你今仔日啊，一日佮一暝本愛禁這个戒啦啊！啊，這个阿羅漢的意思這邊啊，你看佛的意思，佇這个經個了是講一个人了生死的啦。啊，佛本是阿羅漢，這个經逐逐擺佛講伊家己是阿羅漢，三藐三菩提啊。了伊的弟子解脫了會出這个苦海了會也是阿羅漢啦。啊，了伊人個了是禁這个戒幾時啦。了佛閣講啊，幾時才阿羅漢無愛提蝦米物件，人無予。伊人無愛偷提，伊人提蝦米人予爾。我今日佮今暝本無愛提蝦米物件，人無予，無愛偷提，干焦提蝦米人予爾。幾時才阿羅漢不淫欲，無愛行房，無對家庭的款。我今日佮今暝本不淫欲，無愛行房，無對家庭的款。幾時才阿羅漢無愛講騙話，無愛講實的話爾，會相信無騙人。我今日佮今暝本無愛講騙話，愛講實的話爾，會相信無騙人。幾時才阿羅漢無愛啉酒，會做人笨蛋的。我今日佮今暝本無愛啉酒，會做人笨蛋的。幾時才阿羅漢食一頓一日，暗暝無食，歸午無食。我今日佮今暝本愛食一頓一日，暗暝無食，歸午無食。啊，這邊我解說啊，對佛的教法正正的呢，就是講你禁八戒啊，你食一頓爾啦，啊，了啊，這个出家人的戒本是上啦，正正佛教的路啊，是食一頓爾啦，啊，早起的時你食甲飽飽了，啊，一擺了無想欲食了，啊，這个佇幾个經佇啊，這个經內面幾个經啊，本有按呢款講啦，啊，了佛閣講啊，幾時才阿羅漢無愛去看人跳舞笑客，我今日佮今暝本無愛去看人跳舞笑客。幾時才阿羅漢無愛用懸闊的門窗，伊人用低的門窗，抑是用石。我今日佮今暝本無愛用懸闊的門窗，愛用低的門窗，抑是用石。這个彌薩卡是一个聖人的八戒，按呢款受八戒會予你趁大利益，是真正貴。按怎呢？若是講一個人會管這个16个國家佇印度，好有一个七个寶，若是伊比佮一个人受這个八戒，伊無達1/16。做蝦米事呢？彌薩卡做王的快樂佇人間無通比佮天的快樂。彌薩卡50年佇人間是一日佮一暝對啊，一日佮一暝對四大金剛。四大金剛的天人的歲壽是500天的年，抑是是900萬人間的年。一个人受八戒，死去了，會可能出世做四大金剛的天人。所以我講做王的快樂佇人間無通比佮天的快樂。閣有彌薩卡，100年佇人間是一日佮一暝，佇33天，33天的人的歲壽是1000天的年，抑是是3600萬人間的年，36 million human years。一个人受八戒死去了，會可能出世做三十三天的人。所以我講，做王的快樂佇人間，無通比佮天的快樂。啊，這邊我閣解說幾粒啊。佛的意思是講啊，佇人間啊，你做王啊，管這个世界，佮了啊，本無通比佮這个啊人好好認八戒的啦。啥物事呢？佛講一個人佇人間，咱會活偌久，差不多70年、80歲呢，可能90歲，咱就去了。Tapi 你若是有通去這个啊，你認這个八戒好好來，你有通出世佇這个三十三天啊，你做三十三天的人啊，你的歲壽是3600萬的人間，啊啊啊啊3600萬的這个啊人間的年啦，36 million human years，按呢久的點聲啊，啊你住佇天啦，所以佛講啊，你做天的人的快樂真正久啊，啊所以你做蝦米王啊是蝦米，佇佇人間本無通比就一個。了佛閣講啊，200年佇人間是一日佮一暝佇夜摩天，夜摩天的人的歲壽是2000天的年，抑是是啊144了6個空，144 million 年佇人間啊。一个人受八戒死去了，會可能出世做夜摩天的人。兜率天 Tusita Heaven 的人的歲壽是1000天的年，抑是是576了6個空，576 million 年佇人間。一个人受八戒死去了，會可能出世做兜率天的人。化樂天 Nimmanarati Heaven 的人的歲壽是8000天的年，抑是是2304了後尾6個空，2304 million 年佇人間。一个人受八戒死去了，會可能出世做化樂天的人。他化自在天 Paranimmita Vasavatti Heaven 的人的歲壽是16千天的年，抑是是9216了6個空，9216 million 年佇人間。一个人受八戒死去了，會可能出世做他化自在天的人。所以我講，做王的快樂，做王的快樂佇人間無通比佮天的快樂啊！佛佇這邊啊是教咱常常修這个八戒啦，佛是教咱一禮拜一擺啦。啊啊，你若是會修佇佛教舍真正好。啊，你若是啊無方便來庵仔暝修啊，你蹛佇厝修本袂要緊。啊，你一一禮拜一擺，你顧你八戒咯。啊，了啊啊，咱修八戒時，咱愛想佮佛法僧，咱的戒天的人按怎上過咱啊，佮這阿羅漢按怎伊人規時認這戒啦，了你欲想佮你的八戒顧好好來。按呢款，嗯啊，咱會去有影去天是真正好啦，對佛講啦。了天的快樂，閣懸頂，閣真正久的點聲啊！所以佛是愛咱好，佛是教咱愛修這條路啦啊！